ครับ แคว้นล้านนาโบราณนะ มันกว้างใหญ่ไพศาลนะครับ มีหลายเผ่าพันธุ์นะครับ ตี้เปิ้นอาศัยอยู่ในแคว้นนี้ครับ อย่างเจ้น ไตยวน ไตลัวะ ไตลื้อ ไตเขิน ไตยองนะครับ หันก่อ หมู่นี้เปิ้นใจ๊ภาษาเขียนเดียวกั๋นนะครับ ก็คืออักขระล้านนานั่นนะครับ คือภาษาล้านนานั่นนะครับ หันก่อ แต่สำเนียงกำอู้นั่นน่ะ มันก็ผิดเพี้ยนกั๋นไปนิดๆ นะครับ ฟังกั๋นฮู้เรื่องอยู่นะครับ ฟังกั๋นฮู้เรื่องนะครับ ก็อย่างว่านะครับ มาเถิงบ่าเดี่ยวนี้นะครับ มันถ่ายทอดกั๋นมา 10 รุ่น 20 รุ่นกั๋นไปแล้วนะครับ หันก่อ มันก็อย่างว่านะครับ เปิ้นก็ถ่ายทอดภาษาล้านนาน่ะ มาต๋ามสายของเปิ้นนะครับ เผ่าพันธุ์ใดเป๋นเผ่าพันธุ์ใด เปิ้นก็ถ่ายทอดของเปิ้นมา แต่บ่าเดี่ยวมาเถิงป๋ายๆ แล้วมันโฮะกั๋นแล้วนะครับ มันก็สูญอะสูญอานกั๋นไปนะครับ เฮามาผ่อภาษาล้านนานะครับ บางส่วนใหญ่และบางกำมันก็จะเขียนเหมือนกั๋นนะครับ แต่บางกำก็จะเขียนแตกต่างกั๋นไปนะครับ เฮาก็อย่าไปฟั่งว่าตึกทักเรื่องว่าไอ้กำนั้นผิด กำนั้นถูกนะครับ จะต้องเขียนอย่างอั้นอย่างอี้นะ เฮามาวิเคราะห์กั๋นเลยนะ ต๋ามหลักภาษาล้านนานะครับ และไอ้กำตี้เก่าๆ ตี้เปิ้นโบราณเขียนไว้นะครับ เฮาก็มาดูเลยนะครับ หันก่อ วันนี้มันจะเถิงกำว่าเก๊านะครับ เก๊า กำว่าเก๊านะครับ เก๊าเนี่ยมันก็จะต้องใจ๊ไม้เก๋านะครับ ไม้เก๋า เก๊า ใจ๊ตั๋ว อันเก๊ามันเสียงตี๋ ใจ๊ตั๋วกะนะครับ ไม้เก๋านะครับ ตั๋วกะไม้เก๋านะครับ กะนะครับ ไม้เก๋า อันนี้มันเป๋นไม้โก๋นะครับ ต้องใส่ตั๋วไม้ซัดนะครับ มันจะเป๋นไม้เก๋าได้ไหม อันนี้เก๋าแล้วนะครับ อันนี้มันเก๊านะครับ เก๊า เก๊านะ ใส่ไม้ตี๋ ใส่ไม้ขอจ๊าง หันก่อ ต๋อนนี้อ่านได้เลยหันก่อ ตั๋วกะนะ ใส่ไม้ขอจ๊าง ออกเสียงตี๋นะ ก็เก๊า หันก่อ ได้เลยหันก่อ เก๊า หันก่อ เฮามักจะไปเจอไอ้กำอย่างอี้โบราณนะ เปิ้นเขียนอย่างอี้มันจะอ่านว่าอย่างใดหา เนี่ย อันเปิ้นเอาตั๋วละมาก้ำแหมแล้ว หันก่อ อย่างเงี้ย ละมาก้ำอย่างอี้นะ หันก่อ ละมาก้ำอย่างอี้ หันก่อ อันไม้ซัดนี่มันต้องใส่อยู่แล้ว หันก่อ มันเป๋นเกลา เก๊านะครับ เก๊า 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 เสียงตี๋ ใส่ไม้ตี๋นะครับ หันก่อ ใส่ไม้ตี๋ ใส่ไม้ขอจ๊าง โทษที ไม่ใช่ไม้ตี๋ ไม้ขอจ๊าง โทษที หันก่อ ตั๋วเนี้ย เปิ้นก็บ่อ่านตั๋วละนี่ เปิ้นอ่านว่าเก๊า หันก่อ เก๊า หันก่อ อันเนี้ย หันก่อ เปิ้นอ่านตั๋วกะนี่ตั๋วเดียวนะ ก็อ่านว่าเก๊า หันก่อ บางตี้เปิ้นก็เอาอย่างอี้มาแล้ว หันก่อ เปิ้นเอาอะกะตั๋วละเนี่ย เปิ้นใส่เป๋นหางก็มีนะ อย่างเงี้ยมันก็ อย่างเงี้ย หันก่อ เปิ้นเอาเป๋นหางก็ได้ หันก่อ เปิ้นเอาเป๋นหางก็ได้ หันก่อ อย่างเงี้ย อย่างเงี้ย เนี่ย หันก่อ เปิ้นเขียนอย่างเงี้ย เก๊า หันก่อ เปิ้นใส่เป๋นหางเนี่ย บ่าเดี่ยวนี้เปิ้นว่าเป๋นหางนี่ เปิ้นเอาไว้เป๋นตั๋วสะกดเลย แต่ในโบราณเปิ้นก็บ่สนใจ๋แล้วครับ เปิ้นก็เอามาเขียนอย่างเงี้ย บ่งามของเปิ้น เปิ้นก็อ่านว่าเก๊า เหมือนกั๋น หันก่อ เนี่ยได้ล่ะ เขียนได้เถิงสามแบบ หันก่อ เก๊า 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 หันก่อ อันตั๋วละนี่เปิ้นบ่อ่านนะครับ เปิ้นเอามาประดับบ่ได้นะ มันก็อ่านเก๊า เก๊า เก๊า หันก่อ หันก่อ ก็อย่างอี้นะครับ ก็มันก็เขียนได้กั๋นอย่างอี้นะครับ แต่มันก็บ่ยากนะครับ แต่มันจะยากต๋อนตี้ว่าเฮาไปขยายความให้คนอื่นได้ฮู้ได้หันตวยนี่ก็มันยากต๋อนนี้นะครับ เพราะว่าเฮา ภาษาล้านนาของเฮาเป๋นภาษาตี้มันต๋ายแล้วนะ คนเปิ้นมันฮู้น้อยนะครับ มาอ่านบ่ออกนะครับ เพราะฉะนั้นเฮาจะต้องใจ๊ภาษาอื่นๆ นะครับ มาเขียนเทียบเอานะครับ ภาษาตี้มันใก้เคียงภาษาอันล้านนาของเฮาหน้อยก็คือภาษาไตนะครับ ภาษาไทยนะครับ อันมันเกิดมาจากตี้เดียวกั๋นนะครับ ป้อขุนรามคำแหงเนี่ยนะครับ ผมเองเนี่ยผมได้ใจ๊หลักก๋านของสภาวัฒนธรรมมหาวิทยาลัยเจียงใหม่นะครับ เปิ้นตกลงกั๋นไว้เมื่อป๋ายปี๋ 28 นะครับ เปิ้นตกลงกั๋นไว้ว่าอย่างอี้นะครับ ก๋านตี้จะเอาภาษาไทยมาปริวรรตเขียนเป๋นภาษาล้านนาน่ะ ก็ทำได้อยู่สามแบบนะครับ หรือสามระดับนะครับ หันก่อ แบบตี้นึ่งนั้น เปิ้นจะเอาไว้เขียนหลักศิลาจารึกเอกสารสำคัญ สำคัญ สำคัญนะครับ เปิ้นจะเอาภาษาไทยเนี่ยไปปรับเทียบนะครับ หื้อเป๋นภาษาล้านนานั่นแหละ แล้วก็เอา อันเปิ้นจะเอา เทียบมาทุกเครื่องหมายนะครับ ทุกอักษร ทุกเครื่องหมาย ทุกอะหยังหมด ไม้ก๋ง ไม้กัง ไม้กังไล ไม้กังมน อะหยัง เอามาหมดแล้วก็ ถ้ามีนะครับ เปิ้นจะเอามาทุกตั๋วตี้เขียนนั่นนะครับ หันก่อ อันนี้ก็ยุ่งยากนะ เฮาบ่อู้เถิงแล้วนะครับ เฮามาอู้เถิงแบบตี้สองเลยนะครับ แบบตี้สองนะ เปิ้นบอกว่าอย่างนี้นะครับ ยืมเอาอักษรไทยนะครับ เอามาปรับเป๋นอักขระล้านนานั่นแหละ ก็ประกอบกำขึ้นมากับแบบภาษาไทยนะครับ ผสมผสานกั๋นไปนะครับ บางทีไม้หรือสระมันบ่ตรงบ่ตัดกั๋น ก็สามารถบูรณะกำศัพท์ได้นะครับ หื้อหน้าต๋ามันออกไทยๆ นะครับ ไม้ สระหรือไม้เนี่ยมันบ่ตรงบ่เหมือนกั๋นนะ ไทยกับล้านนาน่ะ บางกำน่ะ บางสระไม้มันบ่ตรงกั๋นนะ ก็คือบูรณะกำศัพท์หื้อหน้าต๋ามันเป๋นไทยๆ นะ แต่เวลาอ่านนะ ท่านเนี่ยอ่าน ต้องนึกเสียว่าไอ้ภาษาเหล่านั้นเป๋นอักขระล้านนานะครับ หน้าต๋ามันไทยอยู่นะ ต้องอ่านแบบเอาภาษา หลักการภาษาล้านนาอ่านนะครับ คนทั่วไปบ่สามารถเข้ามาอ่านได้นะครับ แบบตี้สองเนี่ยนะครับ มันจะผิดเพี้ยนสำเนียงนะครับ อันแบบตี้สามนะ มัน คนทั่วไปจะต้องไปอ่านในแบบตี้สามหมดนะ เดี๋ยวเฮาค่อยอู้กำนะ เอาแบบตี้สองก่อนนะครับ เอาไม้เก๋ ไม้เก๋เนี่ย เอาสระเอมาปรับเทียบนะครับ เอาสระเอมาปรับเทียบนะ ตั๋วกะนะครับ เอาคอควายนะครับ คอควายมาเทียบมาเป๋นตั๋วกะนี่นะครับ อันไม้ อันนี้ไม้หยัง อันนี้ไม้ซัดหันก่อ ไม้ขอจ๊างหันก่อ อันไม้ซัดนี่มันประดับไว้หื้อ เป๋นเครื่องหมายประดับว่า ไอ้ มันไม้โก๋บาลีนะครับ มันไม้เก๋บวกไม้ก๋าเนี่ยเป๋นไม้โก๋บาลีนะครับ ถ้ามาเป๋นว่าเขียนภาษาจาวบ้านเนี่ย เปิ้นใส่ไม้ซัดนะครับ หันก่อ เพื่อกำกับไว้หื้อมันเป๋นไม้เก๋านะครับ อันนี้ตั๋วกะนะครับ ไม้ก๋านะครับ อันนี้มันเกาหันก่อ ใส่ไม้โทนะครับ หันก่อ ไม้ขอจ๊างนี่ไม้โทหันก่อ ก็อ่าน ก็เขียนได้เต้าอี้หันก่อ ตั๋วนี้อ่านว่าเก๊านะครับ อันนี้มันตั๋วกะนะครับ ตั๋วกะอ่านว่าเก๊า บ่ใจ้เขานะครับ บ่ใจ้เขานะครับ เนี่ยคนทั่วไปมันอ่าน เข้ามาอ่านบ่ได้นะ เพราะเหตุนี้นะครับ หันก่อ อันตั๋วตี้สองแล้วครับ ตั๋วตี้สองครับ อันไม้เก๋นะ ตั๋วกะนะครับ หันก่อ ตั๋วกะ ตั๋วละก้ำ หันก่อ มันมีตั๋วละก้ำแหมตั๋วหันก่อ ไม้เก๋านะครับ สระเอาเนี่ย ไม้ขอจ๊างนะครับ ไม้ขอจ๊างกับไม้โทนะครับ หันก่อ อันไม้ซัดนี่บ่มาตวยแล้วนะครับ แต่แบบตี้นึ่งเปิ้นเอามาตวยนะครับ แบบตี้นึ่งเปิ้นเอามากู้ไม้เลยนะครับ หันก่อ อันนี้เฮาบ่เอามา เอาแค่นี้นะครับ ตั๋วนี้เปิ้นก็ต๋ามหลักภาษาล้านนาเปิ้นก็บ่อ่านนะครับ ตั๋วละเนี่ยเปิ้นก็อ่านเต้าตังหน้าเนี่ย อ่านว่าเก๊า หันก่อ อ่านว่าเก๊า หันก่อ เนี่ยหันก่อ อ่านว่าเก๊า หันก่อ อันตั๋วตี้สองแล้วก็ ตั๋วตี้สามแล้วครับ ตั๋วตี้สามมันเถิงแม้จะเป๋นหางละก็เหมือนกั๋นนะครับ ก็คอควายตั๋วลอลิงนี่นะครับ หันก่อ อันละมันก็ อันเปิ้น ภาษาไอ้ล้านนาเปิ้นบ่สนใจ๋แล้ว เปิ้นบ่นึกเถิงว่าไปสะกด บ่สะกด บ่ฮู้แล้ว เปิ้นก็ซ้อนนั่นน่ะ เปิ้นเอางามของเปิ้นนั่นน่ะ ก็ไม้เก๋านะครับ สระเอาเนี่ย หันก่อ ใส่ไม้ขอจ๊างก็คือไม้โทนะครับ ไม้โทนะครับ หันก่อ อ่านว่าเก๊าเหมือนกั๋น หันก่อ อ่านว่าเก๊า ตั๋วละนี่เปิ้นบ่อ่านนะครับ อันนี้ตั๋วกะเนี่ย อันนี้ตั๋วกะมันตั๋วกอไก่นะครับ ตั๋วกะนะครับ เป๋นตั๋วกะ อักษรต่ำนะครับ อ่านเป๋นเสียงกะนะครับ ตั๋วกะนะครับ อ่านว่าเก๊านะ เนี่ย บ่ใจ้คนทั่วไปมาอ่านว่าเคล้า เคล้า บ่ใจ้นะครับ ต้องอ่านว่าเก๊านะครับ เก๊านะ เก๊าไม้ เก๊าตอกนั่นน่ะ อันเนี้ย เนี่ย เก๊านั่นน่ะ อันนี้เก๊าเบื้องต้นนั่นน่ะ เป๋นเก๊าเหง้านั่นน่ะ อันเนี้ย เนี่ย เก๊านะครับ เก๊าเปิ้นเขียนกั๋นได้เยียะสามแบบนะครับ ก็ไปพิจารณากั๋นนะครับ อันนี้แบบตี้สองนะครับ อันหลักก๋านแบบตี้สามนะครับ อันแบบตี้สามนั้นหลักก๋านเปิ้นบอกว่าอย่างอี้นะครับ คือฟังเอาเสียงภาษาล้านนาตังบนว่าเปิ้นว่ามาอย่างใดนะครับ เอาภาษาไทยเขียนไปจานั้นนะครับ ภาษาไทยเขียนไปจานั้นนะครับ เปิ้นว่าอย่างใดก็เอาฟังเลยนะครับ ฟังเลยนะ เฮาบ่ผ่อก็ได้ ตังบนเปิ้นว่าอย่างใดนะ เก๊านะครับ เก๊ามันต้องใจ๊กอไก่เขียนนะครับ กอไก่นะครับ ใจ๊กอไก่เขียนหันก่อ เก๊านะครับ เก๊า เก่า ใส่ไม้เอกเก่า เก๊านะครับ เก๊า เสียงตีนะครับ ใส่ไม้ตีนะ เก๊า หันก่อ นั้นได้เลยมา เก๊า เก๊า เป๋นเก๊าเหง้า เก๊าต้น เก๊าต้น เก๊าดอก ต้นไม้นะครับ แม่ ตั๋วตี้สอง เก๊า เก๊าก็เอาเก๊าภาษาไทยเนี่ยนะครับ หันก่อ เก๊า เก๊าภาษาไทย ตั๋วตี้สามก็เก๊า เก๊าภาษาไทยนั่นแหละ เก๊า หันก่อ ได้เลยไหม เก๊านะครับ เก๊านะครับ หันก่อ อันนี้ก็เก๊า เก๊า เก๊า หันก่อ หันก่อ อันนี้ภาษาไทยเปิ้นก็เขียนได้ง่ายนะครับ ก็บ่ต้องไปอะหยังแล้ว สะกดเขียนไปเลยนะครับ เก๊า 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 หันก่อ อันตั๋วตี้สองนี่จะต้องเป๋นคนตี้เป๋นปริวรรตแบบตี้สองเนี่ย ต้องเป๋นคนตี้เฮียนฮู้ภาษาล้านนามาอ่านนะครับ คนทั่วไปบ่สามารถมาอ่านได้นะครับ ต้องนึกเสียว่าอันนี้มันตั๋วกะนะครับ ไม้เก๋านะครับ ไม้ขอจ๊างนะ อ่านว่าเก๊านะครับ ตั๋วกะนะครับ ไม้เก๋านะครับ ไม้ขอจ๊าง ตั๋วละนี่เปิ้นบ่อ่านนะครับ บ่อ่านนะ อ่านกาว่าเก๊า เต้าตังหน้า หันก่อ อันนี้ก็เหมือนกั๋นนะครับ ตั๋วละเปิ้นบ่อ่านนะ ก็อ่านว่าเก๊านะ หันก่อ อย่างเอี้ยนะครับ เปิ้นเขียนอย่างเอี้ย เขียนไว้หยังแล้วครับ เปิ้นก็เขียนว่าเปื้อภาษาล้านนาตังบนปู๊น เนี่ย เปิ้นบ่มีนะ เปิ้นหายไปนะครับ เปิ้นก็สามารถเอาภาษาล้านนาแบบตี้สองเนี่ย สามารถปริวรรตแบ็กกลับไปเป๋นได้นะครับ หันก่อ มันก็มีหลายๆ แบบ หันก่อ อันแบบสองนี่มันก็มีหลายๆ แบบ หันก่อ มันก็เอาแบ็กกลับไปได้ มันก็ได้ใกล้เคียงตี้สุดเลย หันก่อ อันนี้คือประโยชน์ของก๋านเขียนภาษาปริวรรตแบบตี้สองนะครับ เปิ้นบ่หื้อคนทั่วไปได้มาอ่านนะครับ ภาษาล้านนาแบบดั้งเดิมของเปิ้น เปิ้นก็ปะอยู่ตี้เปิ้นเขียนไว้ก็มีอยู่สามแบบอี้นะครับ หันก่อ เก๊านะครับ เก๊าไม้เก๊าตอกเนี่ย เปิ้นก็มีอยู่สามแบบเต้าอี้นะครับ ก็ขอไปพิจารณากั๋นนะครับ ก็จะไปฟั่งว่าไอ้เปิ้นเขียนผิดเขียนถูกนั่นนะครับ ก็ไปวิเคราะห์กั๋นนะครับ วันนี้ผมขอบรรยายเพียงแค่นี้นะครับ